3, 2, 1. 안녕하십니까, 이영래 PD입니다. 지금 대구입니다. 대구에서 가장 큰 전통시장인 서문시장에서 대형 사고가 났습니다. 불이 났습니다. 오늘 새벽 2시경에 화재가 총 6개 블록으로 되어 있는데 1하고 4 사이에서 화재가 발생한 것 같다고 이야기를 합니다. 839 상가가 839개 상가가 전문적으로 불이 탔고 일부는 무너져 내린 것 같습니다. 현장을 한번 들어가 볼까요? 아직도 불이 완전히 전소되지 않은 상태이기 때문에 불장소 소리 때문에 굉장히 시끄럽습니다. 총 6개 블록으로 되어 있는데 그 중에 4번째 블록이 전부 다 타버린 거예요. 839개 상가가 전소가 됐고, 그 다음에 아직 인명 피해는 없는 것 같습니다. 이쪽으로 좀 가볼까요? 전체가 불타는 냄새 때문에 전체가 자욱해요. 그리고 냄새가 굉장히 데이터가 계속 끊깁니다. 예? 데이터가 계속 끊겨요. 연결 신호가. 왜? 연결 신호가 약하다고. 경포. 아이고 이거. 이 뒤죽어요. 거기에 장사한 사람들이. 그거는 다른데. 안쪽이 아직 연소가 되고 있고 물이 뿌려진 상태에서 안에서 연기가 계속 나고 있거든요. 거의 한 4,000평 가까이 되는데 4블록이 4,000평 정도가 되는데 1층은 남성복하고 여성복 같은 걸 판매를 하고 있었고요. 그 다음에 2층은 이불이나 이런 거, 3층은 원단을 판매를 하기 때문에 전부 다 연소하기 되게 좋은 그런 재료들이었어요. 그리고 이 서문시장이 2005년 12월 29일 날에도 대형 화재가 있어서 그때도 거의 1000스퀘어미터 정도가 불이 타고 그다음에 상가 500개 정도가 전소가 됐었거든요. 그런 상태에서 지금 11년 만에 다시 대형 사고가 나서 연말에 상당히 상가들이 연말 분위기 많이 물건을 쌓아놓고 있는 상태라서 더 불행한 일인 것 같습니다. 한쪽.
댓글 올라온 거 좀 설명할까요? 댓글 올라온 거 이야기 좀 해줘. 서로 쳐다보지 말고 너 자기 거 이야기해. 제 건 많이 안 올라왔습니다, 지금. 네, 댓글이 안 올라왔어. 아직 댓글 안 올라온 게 없습니다. 저쪽으로 좀 더 이동해 보겠습니다. 이쪽 안쪽은 못 들어가요? 예, 안쪽으로 안 돼. 혼자 오고 있어. 식당 가시면 돼요. 화재가 이 너머에서 난 거죠? 자세한 걸 미치게 저희가 몰라요. 맛있는 거 갖다 놨는데. 여기 지하철 공사인가요? 계단면도 뭐. 그 상가 이런 사람보다 훨씬 낫지. 사람이 많다. 불이 어떻게 난 거예요? 혹시 아세요? 몰라요? 아줌마 화재가 어떻게 난지 아세요? 예? 이쪽에 컴퓨터 놔두신 저런 것 이게 지구가 6개 지구로 나눠져 있거든요. 1, 3, 1, 2, 3, 5, 그 다음에 건어물 파는데 하나 있고, 그 다음에 동산 파는데 있고, 이렇게 해가지고 6개로 나눠져 있는데, 화재가 난 거는 네 번 사지구에서 화재가 나는 거예요. 사지구의 1층은 숭례목하고 남성목 파는 데고, 2층은 이불, 그 다음에 3층은 원단 같은 거 파는 데라 화재가 났을 경우에 되게 취약하게 되어 있습니다. 그리고 상가들이 전부 다 붙어 있기 때문에 화재가 났을 경우에는 그거를 진화하기도 그렇고 되게 어려운 상황인 것 같습니다. 지금 안쪽에 여기는 이미 떨어져 있는데 이영근 PD입니다. 네네네. 근데 취재를 오셨는데 저희가 따로. 팀장님. 화재 관련 취재는 저 소방본부에 네. 아, 여기 소방본부는 저쪽 예. 정부 쪽으로요. 네. 예예. 지금 지나간 다 된 것 같은데. 아니 저는 이제 일제 상황을 정확하게 알지를 여기 보내가지고요. 네. 소방본부 쪽에 가서. 화재 원인 같은 거요. 그러니까 그런 것도 아직은 전혀 알겠습니다. 파악이 안 되고 있습니다. 네. 혜진아, 왜? 그러니까 이제 우리가 가야 돼. 오늘 가장 불편한 해줘요. 시간이 좀 늦으니까. 지금 상가 주인 예. 화재가 어떻게 나요? 이영근 PD입니다. 아, 예. 안녕하세요. 화재가 어떻게 나는 거예요? 화재가 이 노전에 주차하시는 분이 계시는데 새벽에 육수길이 나고 육수길에다가 가스가 새는지 모르고
뭐 라인을 튕겨가지고 폭발했던 것 같아요. 일단은 뭐 정확한 건 아닌데 우선은 일단 이렇습니다. 지금 다 전수했어요? 8년 지금 전수되고 있습니다. 몇 층에 상가가? 2층에 있어요. 몇 층이라고 했어요? 다 2층입니다. 예. 예. 2층 2부라고 2층에는 이불, 침구, 한복, 커튼, 기타 메리아스. 보험은 다 주셨어요? 보험이 안 들립니다. 이게 보험이 이게 이 상가가 이게 불이 많이 나다 보니 성민시장에 이 반이 안 들어져요. 커터가 있고 이 보험 실사가 너무 어렵습니다. 보험사마다 보험 다 실사가. 들려고 뭐 보통 그러면 손해는 어떤 식으로 저기를 없죠. 방법 없습니다 지금. 방법 없고 지금 이게 지금 노점이 문제입니다. 노점이 문제인 게 지금 우리 같은 경우는 성문시장 사중에 다리미도 못 쓰게 만들어놨습니다. 정말 우리가 통절시키고 정말 시간 되면 물이 가도 내려간답니다. 그러면 일을 못 하는데 이게 지금 노전에 지금 보면 가스 바깥에 가스통을 지금 가스통을 해가지고 전기 수도 시설, 가스 시설, 전기까지 다 알려줘가지고 지금 시에서 관리를 합니다. 그럼 시도 책임이 있는 거예요? 책임이 아니요, 있죠. 그거는 중요한 거는, 매국의 중요한 거는 상가에서 불이 났는 게 아니고 노전에서 불이 났기 때문에 이 정부에서 100% 지원해줘야지 이게 살아남는 문제가 거예요. 되는 게 예. 앞으로라도 저게 노전에 가스 같은 게 저기 정리가 안 되면요 또 일어납니다. 또 일어나겠습니다. 실제로 오늘 분량가 내렸는데 노전에서 육수를 끓이는데요. 육수 끓이면 불을 작게 해놓고요. 켜놓고 간답니다. 그래 우리 경비 아저씨들이 끄드는 것도 몇 번 있었답니다. 그러면 이 불을 켜놓고 더 간다는 거 아닙니까? 그 퇴근 시간에. 그러면 그 불을 누가 감당하면 노전에서 그 음식 한다고 육수 끓여야 되잖아요. 퇴근하면 누가 합니까? 불 막 까매나 켜놓고 들어가면은 그걸 누가 우리 경비 아저씨를 꺼주고 이런 게 몇 번 있었답니다. 오늘 들은 얘기죠. 지금 시에서 하는 것이 노점 위주로 지금 모든 거를 정책을 하고 있어요. 지금 지금 야시장이라든지 이 안에는 지금 솔직히 말하면 걸릴 것도 없습니다. 점포 빈 점포가 막 생기고 이런데 노점에는 지금 이 정책을 하는 바람에 노점에 1억 이상의 권리금이 형성이 돼가 있고요. 상가에는 권리금이 없는 예, 없습니다. 우리 사진 같은 데 권리금 없습니다. 이런 식으로 정책을 해가지고 지금 이게 노점상에 지금 이게 앞으로도 분명히 이야기하지만은 또 옆에서 불키면 또 납니다. 이거는 근본적인 게 해결이 안 되면 안 되는 겁니다. 이거는. 지금 말씀하신 건 지금 2층에 사지구 2층에 그 상가를 가지고 계신 분들이 이제 모여서 이야기를 하고 있을 때 제가 같이 해서 저 화재가 어떻게 났는지를 설명을 들었거든요. 이쪽 분 주장은 뭐냐면 그 지구 안에 상가에서 화재가 발생한 게 아니라 지금 1지구하고 4지구 사이에 있는 노점하시는 분이 육수를 끓이는 과정에 거기서 불이 옆으로 옮겨 붙어가지고 4지구 화재가 시작됐다는 이야기입니다. 문제는 그 대구시의 정책이 노점장한테를 노점장 중심으로 이렇게 해서 지원도 많이 해주고 그다음에 권리금도 1억 가까이 된 상태에서 화재가 여기서 발생을 했고 그다음에 이런 앞으로도 계속해서 벌어질 수 있다는 거죠. 예를 들면 뭐 저희 집에서 육수 끓일 때 약하게 불을 해놓고 집에 밖에 나가서 들어오잖아요. 근데 이런 상황에는 이나물질이 옆에 있고 이런 상황에서는 그게 언제든지 대형 사고로 벌어질 수 있는 이야기고 지금 그래서 대책을 논의를 하고 계신데 앞으로 대구시에서 어떻게 이거를 문제를 풀어갈지 그것도 굉장히 주시해 보겠습니다. 고맙습니다. 예. 장가에 가나 보자. 지금 안에가 1지구, 2층, 하나도 한국과 도매상가 이렇게 보면 사실은 이런 식의 연말의 화재가 뭐 요새는 뜸합니다만 서울에서도 뭐 동대문시장, 남대문시장 화재들이 있었잖아요. 그런 걸 보면 안에 들어가 보면 정말 점포들이 상점들이 이렇게 따닥따닥 붙어 있기 때문에 화재 위험성이 항상 노출돼 있는 거죠. 연말에는 특히 불조심을 정말 하셔야 됩니다. 옆에 당연히 그 소화기는 옆에다 갖다 놓고 소화기 작동법도 익히셔야 되고요. 그 다음에 지금 말씀하신 대로 노점이든지 상가든지 안에 누구라도 예외 없이 그 불조심을 해야 되는 겁니다. 우리나라 전통시장은 거의 이런 식으로 따닥따닥 전부 다 붙어 있기 때문에 화재는 언제든지 일어날 수 있다는 걸 저희가 생각을 해야 되는 겁니다. 다시 원상도 돌아가 볼까요? 물건도 많고.
그럼 저쪽 볼 수 있습니까? 서문시장 쪽으로? 어디 가야 되지? 이거 맞지? 장사는 잘 안 되시겠어요? 화재 때문에. 오늘 올게 피났다네. 오늘 물건만 사러 안 갔으면 안 왔을 텐데. 이거 사놨는 일이기 때문에. 상가인데도 아시는 분들 많죠? 예. 그분들 화재 나가지고 되게 어려움 겪으시는데. 그래갖고, 정신도 나도 안 먹었지. 마음이 너무 안 좋아가지고. 네. 생수인데 생수 같은 거. 땡길 수 없나? 주민 땡겨봐봐. 너 주민을 땡겨. 지금 안에는 여전히 연기가 나고 있거든요. 그렇지. 주민 땡겨봐. 지금 땡긴 거. 지금 아직 여전히 연기가 많이 나고 있습니다. 정리를 내가 한번 기계적으로 다시 한번 제가 정리를 해드리겠습니다. 오늘 새벽 2시경에 여기가 6개 지구로 나누고 있는데 1지구하고 4지구 사이에 있는 노점상에서 화재가 발생을 한 걸로 추정이 됩니다. 그래서 4지구로 옮겨붙어가지고 4지구는 1층에 남성복, 그 다음 여성복, 신사복 이런 걸 파는 데 있고요. 2층은 이불하고 그 다음에 뭐 이런 거 팔고 3층은 원단을 파는데 나서 화재에 되게 취약한 그런 상가들입니다. 노점상의 시장에서 옮겨붙고 아까 보셨지만 노점상인 상가 주인분들은 되게 억울해하고 계시는 거예요. 언제든지 사고 화재 위험이 있는데도 시에서 약간 그거를 무방비 상태로 노점상들을 관리했다는 이런 이야기도 나오고 있습니다. 물론 한쪽의 주장이지만은 그래서 새벽 2시에 시작을 했으니까 지금 거의 12시간이 지난 상태에서도 아직도 완전히 연소가 되지 않는 그런 식으로 연기가 계속 나오고 있어요. 그리고 일부 건물은 무너져 내린 것 같습니다. 지금 첩첩이 다른 건물 쌓여있기 때문에 안에서 어떻게 되는 건지는 뭐 수방관들만 알고 있습니다. 아까는 어떻습니까? 몰라요. 이마지 마. 그러면 지금 상태에서는 일단 저희 방송을 끊고요. 상황이 다시 진행되면 다시 연결을 해보겠습니다. 지금까지 대구에서 가장 큰 전통시장인 서문시장 화재 현장에서 이영준 TV였습니다. 고맙습니다. 이거 사진 찍어가지고 놀란 사람들 보내줄 일이나 말할 것 같아. 위쪽에 불부터 납주신 저런 것. 이 지구가 6개 지구로 나눠져 있거든요. 1, 3, 1, 2, 3, 5, 그 다음에 건어물 파는데 하나 있고, 그 다음에 동산 파는 데 있고, 이렇게 해가지고
6개로 나눠져 있는데 화재가 난 거는 네 번 사지구에서 화재가 나는 거예요. 사지구의 1층은 숭례목하고 남성목 파는 데고 2층은 이불, 그 다음에 3층은 원단 같은 거 파는 데라 화재가 났을 경우에 되게 취약하게 되어 있습니다. 그리고 상가들이 전부 다 붙어 있기 때문에 화재가 났을 경우에는 그거를 진화하기도 그렇고 되게 어려운 상황인 것 같습니다. 지금 안쪽에 여기는 이미 떨어져 있는데 이영근 PD입니다. 네네네. 근데 취재에 오셨는데 저희가 따로. 팀장님. 화재 관련 취재는 저 소방본부에 네. 여기 소방본부는 저쪽 예. 정부 쪽으로요. 네. 예예. 지금 지나간 다 된 것 같은데. 아니 저는 이제 1차 상황을 정확하게 알제를 여기 보내가지고요. 예. 소방본부 쪽에 가서. 화재 원인 같은 거요. 그러니까 그런 것도 아직은 전혀 알겠습니다. 파악이 안 되고 있습니다. 네. 혜준아, 왜? 그러니까 이제 우리가 가야 돼. 오늘 가장 불편한 게 있어요. 시간이 좀 늦으니까. 지금 상가 주인 예. 화재가 어떻게 났나요? 이영근 PD입니다. 아, 예. 안녕하세요. 화재가 어떻게 났는 거예요? 화재가 이 노전에 국사하시는 분이 계시는데 새벽에 육수길이 나고 육수길에다가 가스가 새는지 모르고 라인을 튕겨가지고 폭발했던 것 같아요. 일단은 정확한 건 아닌데 우선은 일단 이렇습니다. 지금 다 전수했어요? 840. 지금 전수되고 있습니다. 몇 층에 상가예요? 2층에 있어요. 몇 층이라고 그랬어요? 다 2층입니다. 예. 2층 이불하고 2층에는 이불, 침구, 한복, 커튼, 기타 메리아스. 보험은 다 혼자 주셨어요? 못했죠. 보험이 안 들립니다. 이게 보험이 이 상가가 불이 많이 나다 보니 성민시장에 이 반이 안 들어져요. 커터가 있고 보험 실사가 너무 어렵습니다. 보험사마다 보험 다 실사가. 걸려고 보통 그러면 손해는 어떤 식으로 저기를 없죠. 방법 없습니다. 지금 방법 없죠. 없고 지금 이게 지금 노점이 문제입니다. 노점이 문제인 게 지금 우리 같은 경우는 성문시장 사중에 다리미도 못 쓰게 만들어놨습니다. 정말 우리가 통절시키고 정말 시간 되면 물이 그러는데 가도 내려간답니다. 그러고 다 일을 못 내려가잖아요. 하는데 이게 지금 노전에 지금 보면 가스 가스통을 지금 가스통을 해가지고 수도 시설, 가스 시설, 전기까지 다 알려줘가지고 지금 시에서 관리를 합니다. 그럼 시도 책임이 있는 거예요? 책임이 아니요, 있죠. 그거는 중요한 거는, 매우 중요한 거는 상가에서 불이 났는 게 아니고 노전에서 불이 났기 때문에 이 정부에서 100% 지원해줘야지 이게 살아남는 문제가 거예요. 되는 게 예. 앞으로라도 저게 노전에 가스 같은 게 저기 정리가 안 되면요 또 일어납니다. 또 일어나게 있습니다. 실제로 오늘 분량가 내렸는데 노전에서 육수를 끓이는데요. 육수 끓이면 불을 작게 해놓고요. 켜놓고 간답니다. 그래 우리 경비 아저씨들이 끄드는 것도 몇 번 있었답니다. 그러면 이 불을 켜놓고 더 간다는 거 아닙니까? 그 퇴근 시간에. 그러면 그 불을 누가 감당하면 노전에서 그 음식 한다고 육수 끓여야 되잖아요. 퇴근하면 누가 합니까? 불 막 까매나 켜놓고 들어가면은 그걸 누가 우리 경비 아저씨를 꺼주고 이런 게 몇 번 있었답니다. 오늘 들은 얘기죠. 지금 시에서 하는 것이 노점 위주로 지금 모든 거를 정책을 하고 있어요. 지금 야시장이라든지 이 안에는 지금 솔직히 말하면 권리금도 없습니다. 점포 빈 점포가 막 생기고 이런데 노점에는 지금 이 정책을 하는 바람에 노점에 1억 이상의 권리금이 지금 형성이 돼가 있고요. 상가에는 권리금이 없는 예, 없습니다. 우리 사진 같은 데 권리금 없습니다. 이런 식으로 정책을 해가지고 지금 이게 노점상에 지금 이게 앞으로도 분명하게 이야기하지만은 또 옆에서 불키면 또 납니다. 이거는 근본적인 게 해결이 안 되면 안 되는 겁니다. 이거는. 지금 말씀하신 게 지금 2층에 사지구 2층에 그 상가를 가지고 계신 분들이 이제 모여서 이야기를 하고 있을 때 제가 같이 해서 화재가 어떻게 났는지를 설명을 들었거든요. 이쪽 분 주장은 뭐냐면 그 지구 안에 상가에서 화재가 발생한 게 아니라 지금 이쪽으로 댓글 올라온 거 좀 설명할까요? 댓글 올라온 거 이야기 좀 해줘. 서로 쳐다보지 말고 너 자기 거 이야기해. 제 건 많이 안 올라왔습니다. 지금.
네, 댓글이 안 올라왔어요. 아직 댓글 올라온 게 없습니다. 저쪽으로 좀 더 이동해 보겠습니다. 이쪽 안쪽은 못 들어가요? 예, 식당 가시면 돼요. 화재가 이 너머에서 난 거죠? 자세한 걸 미치고 저희가 몰라요. 오늘 맛있는 거 갖다 놨는데. 여기는 지하철 공사인가요? 계단 만들면 그 상가 이런 사람보다 훨씬 낫지. 사람이 많다. 불이 어떻게 난 거예요? 혹시 아세요? 몰라요. 아주 화재가 어떻게 난지 아세요? 네? 데이터가 계속 끊깁니다. 예? 데이터가 계속 끊겨요. 연결 신호가. 왜? 연결 신호가 약하다고. 경포. 아이고, 이거. 이 뒤죽어요, 거기에 장사한 사람들이. 안쪽이 아직 연소가 되고 있고 물이 뿌려진 상태에서 안에서 연기가 계속 나고 있거든요. 거의 한 4,000평 가까이 되는데 4블록이 4,000평 정도가 되는데 1층은 남성복하고 여성복 같은 걸 판매를 하고 있었고요. 그 다음에 2층은 이불이나 이런 거, 3층은 원단을 판매를 하기 때문에 전부 다 연소하기 되게 좋은 그런 재료들이었어요. 그리고 이 서문시장이 2005년 12월 29일 날에도 대형 화재가 있어서 그때도 거의 그 1000스퀘어미터 정도가 불이 타고 그다음에 상가 500개 정도가 전소가 됐었거든요. 그런 상태에서 지금 11년 만에 다시 대형 사고가 나서 연말에 상당히 상가들이 연말 분위기 많이 물건을 쌓아놓고 있는 상태라서 더 참 불행한 일인 것 같습니다. 안쪽.
3, 2, 1. 안녕하십니까, 이영래PD입니다. 지금 대구입니다. 대구에서 가장 큰 전통시장인 서문시장에서 대형 사고가 났습니다. 불이 났습니다. 오늘 새벽 2시경에 화재가 총 6개 블록으로 되어 있는데 1하고 4 사이에서 화재가 발생한 것 같다고 이야기를 합니다. 839 상가가 839개 상가가 전문적으로 불이 탔고 일부는 무너져 내린 것 같습니다. 현장을 한번 들어가 볼까요? 아직도 불이 완전히 전소되지 않은 상태이기 때문에 불장소 소리 때문에 굉장히 시끄럽습니다. 총 6개 블록으로 되어 있는데 그 중에 4번째 블록이 전부 다 타버린 거예요. 839개 상가가 전소가 됐고 그 다음에 아직 인명 피해는 없는 것 같습니다. 이쪽으로 좀 가볼까요? 전체가 불타는 냄새 때문에 전체가 자욱해요. 그리고 냄새가 굉장히